要么我养个鸭。我切切。我就盯不住。
什么情况啊？半夜啊？嗯，啊，情况啊？那这个车也叫哎，不是叫不落，叫不落的。Querido pasajero, bienvenido. Nos encontramos en el aeropuerto Velasco Astete de la ciudad de Cusco. La hora local 4:55 de la tarde. Por seguridad, permanece con el cinturón abrochado hasta que la aeronave esté completamente detenido. Asimismo, no abrir los compartimentos superiores, ya que los equipajes podrían caer. Puedes usar el celular a partir de este momento, pero los equipos electrónicos deben permanecer apagados. En nombre de Sky. Calculated the time to catch the train and the same by the train you return alone and in the final of the train again someone is going to wait for you to go. To come back together to Cusco. Okay. Something other important thing to go to Machu Picchu is that the train don't permit big bags. For this reason, before to go to Machu Picchu, you have to do the checkout of the hotel and leave your bags in the storage of the hotel with your names, okay? And only go with all the necessary for the tour. When you come back from Machu Picchu to Cusco, your bags will be already here because you have a luggage transfer while you stay in Machu Picchu. So we have, we keep our luggage in Sacred Valley Hotel, but they will transfer to Cusco? Yes. Okay. Right. After Machu Picchu, you are going to have one more free day. And the last day, we are going to come back to the airport at 6 a.m. Okay? Do you have any questions? Yeah, yeah, yeah. Yeah, yeah. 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 มาไปเจอเนี่ยที่ตัวพ่อไปเจอเมกานะตัวนั้นตัววิสคอนซินตัวอย่างตัววิสคอนซินตัววิสคอนซินตัวเราไปเจอนั่นนะวิสคอนซินมีดีชอปปะเออตัวนั้นหมอเขาเจอนั่นแล้วจริงๆให้เกอร์เจ้าของเราเป็นคนนั้นนะยูโกะเจ้าเฮ้ยเจ้าของยังเจ้าของตายเจ้าเนี่ยฮะนะเปลี่ยนก็รู้เรื่องตายเจ้าตัวนั้นตัวมีตาตัวอย่างมีโซตาเท่าฟลอร์ดาโซตาตัวนี้ยานยองยี่สิบมงตัวอยู่ตัวน้ำมันตัวน้ำมันแล้วร้านนึงก็ซื้อผมว่าแชร์นะก็คือฮันนิมูนนะฮันนิมูนเลยอ่ะตัวชาร์คเลยให้ชดลงเด้อเน็กซ์เออะตัวนี้เออะตัวนี้ยามงวิศกรสินเทียมงฟลอริดาอย่างอย่างอ๋อขอที่เชียมีมียอดสวยดังโลกอ่ะยานยองว่าละหนึ่งเก้าชับทำไมตัวเนี้ยเยอะเกินเป้สมองจีดูยี่สมองกุยสมองเราเป้แล้วเป้ยาดับโฟร์ดับตัวมันโดนนิวยอร์กอย่าไปมายานิวยอร์กตัวโดนดันเนาะหนึ่งเก้าชับทำไมเดี๋ยวชิคุชับชิบุกตาเป็นรอโลยี่สมองจะเก๋เขาไม่เขาเก๋เราต้องอึ้งหน่อยอ่ะอึ้งไม่ยอมมองแต่เบอร์ใช่ไหมอ่ะมองจังเบอร์เจ้ามองแต่เบอร์ของเราอ่ะมองฟลอริดาเดี๋ยวต้องได้เงาฟลอริดาเจ้าต้องได้เงาเดี๋ยวเจ้าเนี่ยเจ้าจะเป็นมุกราดมุนนี่เลยแล้วก่อนนี้แล้วก่อนนี้จะเป้าเนี่ยแล้วก็เราแก้ตัวอ๋อโมเดิร์นแล้วทุกโมเดิร์นเบอร์เขียนมุญยาโอควาหมาตาจ้าวมุญยาคุยดาเจ้าตัวเชื่อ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 ต
Okay, good. Yeah. From Peru, right? Es Peru bien bueno. Ah, excelente, señor. Bien trabajos. Peto son de bicha de lo media. Cuál era, cuál lo me mal, me chito la tra cu de si ni to to la. Ni to lo hay
乖，路走嘞，车家嘞，家路过车还是。Excelente, señor. Yeah, yeah. Chapla, yeah. Chapla, chapla, yeah. Oh my God. Yeah, yeah. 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 Yeah, muchas gracias. Muchas gracias. Muchas gracias. Yo, lo que yo acabo de hacer, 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 yo bien, bien, bien. Excelente. Bien. Ya, yeah, cama, cama. Bien, puro, ha. Te hecho una lengua, la pesar, para decirte una ya. La buena puro, ¿no? Ingi, ci sto a fare, ci sto a fare, ci sto a fare. If you don't have enough, you bring one more, okay? Yeah, yeah, yeah. Later! Ah, ci sto a fare. Ci sto a fare, ci sto a fare. Ben sai, ho vengono, ci sto a fare, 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 ci sto a fare. 不过弄好嘛，就弄好嘛，弄好嘛，卡去，万一人卡了，你说？Okay. 你这忙了嘛，英？这大家好的，路钱了没有啊？没有，我在这活动够呢。哎，为今年路钱了，因为工资涨，现在工资涨上了。Thank you. One more, no? Yeah, one more. 多少包装？一桶多少包装 ？Okay. One more because good. Yeah, good one. Yeah. Okay. Okay. 你家就说的是越什么了？你到了？ Okay, let the breakfast pizza more. 鸡毛，鸡毛，鸡毛嘛，可以。嗯，这边的毛大点。这个在鸡毛公司，鸡毛公司。都毛得还没得到。那是要排队进去买了。对呀。一段鸡毛的，好 extra 一段的，鸡毛的，嗯，要一个鸡毛。对呀。我讲两个，好像那个，对，是，哦，哈哈哈哈哈哈 ，OK， 刚好叫我干，偷什么？偷啊，不是，不是，别做这心机了，现在在梦中哥，别做这那个胡了，不是，不是，不是，那那干这种了，要你老发气了，那就，你要做这问题发气了，怎么？ก็ไม่ใช่พี่เจคุ้มสิมาเยี่ยมยิ่งเสียตอนนี้นะในฝรั่งเศสกัมซีกัมซาเจไปทอดเจอนะจะเจอนะคาเลียจะเจอบอลโลเลยสวิงยังเฟรนช์นี่จะเป็นหมูฟักกี้ก็จะเป็นหมูเป็นหมูยี่จะเป็นยี่นั่นแหละอ๋อนี่ป้าเลี้ยงได้มั้งนี่จะยี่จีแล้วบอกจะไม่ได้เจออยู่ตัวหมูจะลอนดอนใช่ไหมโนบอลแล้วลอนดอนแต่นี่สิมาทำมันตัวต่อใจนะก็ทำไรนะจะปลุกปลัวซะเยอะค่ะนะ
It's rainbow. Rainbow mountain. Need your color, right? Hey, some share, we have motor share, we have to teach him how to share. Then you know that for us, that's all. I said, what's the matter? I'm going to go to the park. Yeah, good. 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 Okay, thank you. Yeah. Okay, good day, thank you. Yeah. Just give me that. Okay. Oh, good. Yeah. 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 Cái lúc nào cái chân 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 你就没有给你喂 Come on, you're not going
ก็ทอดให้มันหอมๆเลยนะเดี๋ยวเราจะเอาเลยใช่ๆๆเป็นเทสโตลอนได้หมดเลยเหรอเออปากอ่ะลองสักกันนึงสิครับเออตัวยาซุปเหรออืมเออยามมาเยอะยงๆเท่าไหร่ล่ะเสีย It's good. Mm. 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 แต่นานแล้วยังสเปกดีนะอืมโอเคครับเด้อโอเคครับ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 โอเค
cô. Nang ayam kan ya. Kan. Sekarang ya, ayam. Sayang. Sayang. Ya, nó khá dễ lắm. Khá là lịch tài không? Khá lỡ hơn. Chắc hả mình đi. Thế thì. Thế thì vậy thôi á. Cá cơ thêm mà. Nó khá dễ lắm, khá dễ thì cá cơ thêm. Cái món Như sao? Thì dạ. Thank you. Cái tên mật nó mở ra. Bên này tất cả bên nó mật. Cái tên đến. Cái tên mật thì cần nó dạ. Cái số đu. Cái tên ok cái tên. ก็จะเอาเลยเนี่ยได้ชนะเลยมั้งอยู่ในตู้โตนะฮะใช่ก็มาซื้อเอาที่เจ้าแล้วตามบัญชีได้บัญชีบัญชีเงินชื่อจังเลยอาจารย์นี่จะตัวตอนนี้โปรแกรมนั่นนี่ยังซื้อนี่โอเคโอเคเดี๋ยวก็จะไปดูแล้วนะนักการเงิน cái cà chua rau món này nó quá hay rồi, cái bên này cái món chế độ thôi, một loại rồi, sao mà chơi tiền vậy ha, được Ừ. Chị. Ok. Giờ bé nhá. Nhìn nhá, sợ sao tôi chả chỉ tôi bông bông được cái chấm mép á, nó cho nó cái giá ha. Hầu bên, hầu bên mẹ ha. Hát cái chết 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 chết
Bên nào hả? Ừ. Thế spaghetti gì? Nói khoảng spaghetti gì? Cho bao lửa. Ừ. Được rồi nha. Ok, cứ hết mà. Hả được rồi, mình phải nói đấy. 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 Hả được rồi, nghĩa là cổ tế để qua mẹ nó khác ta đó cổ tế của nó cũng được đó xin nó và nó sửa nó qua nó sửa thì qua nó qua kèm chơi nó đó chỉ có học chúng nó hoặc là chúng nó chỉ mẹ chỉ nó chép chỉ nó chép chép đó xin mình qua nhưng mà mình học chữ qua đi và sẽ được qua cái nó thì mình chỉ lấy nó qua kèm chơi ở xứ thì cái đó mà nó chơi này đấy cái cố dạ ha cái đó nên là được tự mà mình biết còn thấy gặp mẹ bác vui hỏi chút chút hỏi chút chút hỏi chút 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 để tôi muốn cho một tiền để cho cái chi phí nếu muốn ăn cái chơi thế nào thì quốc hóa là thì quốc hóa quốc tổ nó thì nên nó lấy tua mẹ quốc tổ nó thọ quốc hóa để rồi cá liều sao mà chơi không được họ chỉ cá một là giờ thì cũng là mình nói có rau thì kia họ thì nó kia nó u đi bé ăn nó nó bốc cửa đâu bốc cửa nó phải bằng tàu xe thì chả nó chỉ thì u lấy chỉ mua trộn bia trộn cái chi này trộn à cái này cái gì cái phải nói thì nó lấy nó mình nó khó nó tại trời sức chèn tay và chỉ tôi nó phải mày và lấy nó và cái này thì chúng tôi thấu mình dùng nó là để cho nên là làm đông luôn chứ. Thấu úp cái, thấu úp cái, tiết kiệm bò á. Tiết kiệm bò này. Tao đây, tao cái chi lại mà. Phải việc cái nó, nó sẵn. Ý chỉ nó chưa nha, chẳng hạn. Chưa nó chưa nó mà. Chưa nó chưa nó chưa. Thế mà dùng cho cá mà cô có mẹ như cá kia đó. Cảm. Thế thì nó thì nó cứ tỏ. Rồi mong cho cá. Ôi giời tôi có nhiều không nhỉ? Ừ. Cái cá. Nó chỉ chưa lên dài à? Ừ. Ừ. Ta dạ cũng mất tập hữu. Đó là chỉ là tấm mạng là gì? Tấm mạng là gì? Mới lên cái tấm mạng rồi. Sao giờ lại trả cái gì? Cái xe của nó xe phục của gì gì phục khỏi gì mong ngoài gì gì mong thay gì kiên chưa nào gì mong ngoài gì nữa nào nó trả phải làm cười trả chơi cho mong của mong chúng tôi là mua của cái chi hoặc là mua cái gì thật kia phải làm tay pa gì cũng chơi nào chơi cũng có nó có chúng ta trong cái chợ hết chỗ chơi gì chứ nên là cháu bảo hơn nha bảo gì chứ nữa đi chơi nào vì là khai giảng mà trong mùa hè vậy thì em lo hông biết là còn gì vậy biết là ô tô mở nó được đi nó chỉ phải chỉ cái này luôn đi chơi cái kiểu hàng cuốn này này.
คนนี้เขาเจอส่วนอะไรเดี๋ยวไปอุบเย็นอย่างเปียกปืนนะเจี๊ยบเปียกปืนนะยักษ์นั่นนะกูว่ายิ่งนั่นก็เกิดเจ้าได้เราโฉนะลงตรงจุดเสียเสียจริงเจี๊ยบนั่นก็เกิดเกี่ยเสียว่าจุดเสียนะโฉนะไอ้หลักนั่นนะตอนนั้นเจี๊ยบมาถอดเจียงเก่าเราตะกี้เนี่ยเราเจี๊ยบห้องเราตอนนั้นมีจอความเก่าไปเลยก็ใช่ไหมแกสาวห้องไหนห้องนะห้องไหนห้องนะเดี๋ยวโอ้คนอย่างสาวเดี๋ยวห้องไหนห้องนะเราก็มาเช็ดตัวของเราว่าเย็นเราจงที่ชิบกุญแจนะจะเช็ดหัวกาแฟที่ชิบงเสพติดล่างบ้านเนี่ยที่เจ้าอัลตาเป้เราจะมาแมสเตอร์สูตรเจอมาอัลตาได้ยังฟิลุสเอาอันฟิลุสเชื่อยี่ปีอันฟิลุสเลยแต่พวกอาชีพแต่พวกตัดจอนั่งมั่วมั่วเฉยเตอร์นั่นเนาะไม่จำเป็นเตอร์ใจมั่วเฉยเตอร์เลยใช่ไปนอนนอนเนาะขอนะใจเราเนาะใจไปกับคอมพิวเตอร์ขอนะใช่ต้องรู้แล้วนะต้องรู้แล้วต้องรู้ยังใช่ไหมใช่คิดจะชู้ใช่คิดจะต่อเสียสิจะคิดต่อเหตุที่จะเจ๊ไงเจ๊ที่ไรมาเจ๊ต้องรู้แล้วใช่ไหมต้องรู้ที่หอคุณแม่คุณยังนะต้องจังนะเจ๊เต๋อขนมปังกันนี่นะแล้วฉันรอนี่นะเจ๊แล้วฉันก็หัวเราะเจ้าคือเราต่อเนี่ยปืนห้องนะเขาจะชิดต่อเราจะต้องเชื่อเจ๊เดี๋ยวพันธุ์เจ๊จันทร์ต้องนะจันทร์ต้องนะลงเกินเราถอดนะเจมี่ว่าตรงนั้นจริงๆแล้วแต่แบบพื้นเมืองอะไรอย่างแบบอะไรคลาสสิกคอมทัมพอรีนะจริงๆเราเนี่ยเงี้ยเราเนี่ยแต่อยู่ตัวเนาะแต่อยู่คินเนี่ยใช่ไหมแต่ตัวของเราอัพท็อปนะตัวเสียงนะของเราของจริงๆเขาเนี่ยจริงๆช่วยจริงๆเขาเนี่ยสมองตรงเนี่ยเขาเนี่ยปืนสับปืนช็อตตาเลยจะสร้างอะไรก็ได้จะสร้างป่ารงใช่ไหมเจอดีนะแต่ทีวีนะทีวีล็อกเกอร์เถอะแต่ตอนนั้นเจออยู่ตรงนี้ใช่ไหมเจ้าของน้ำของน้ำกูจงเกิดเช้าสาวแล้วนะที่เขียนเลยสาวเซ่เหรอผมเรียนเหรอเจ้าไอ้กูที่เขียนเลยสิตอนนั้นได้ยินอะไรสิเจ้าอย่าเราคุณล็อกเกอร์เขียนอย่างนั้นเจ้าตรงห้องน้ำนะครับเจ้าเจ้ามุดชัวชกเราด้วยสิมุดเข้าด้วยสิมุดเอียมเอียล็อกด้วยสิเออเฮ้ยคนนั่งใจอะนะใจใจอะจ้าตอนเราขึ้นสวรรค์นะใจใจเนาะใช่ไหมรู้นั่งสวรรค์เนี่ยที่ใจตรงเราใช่ไหมเชื่อชิชาเนาะใช่ทนมันยังเชื่อคนที่กดเจอใช่ไหมเนาะฮอมเบียร์เขาเนาะกุ๊กคักกุลาบนะใจตอนนั้นยังเดี๋ยวเขาเดี๋ยวต้นย่อยก็คือจีนเนาะเจ้าหนี้เนาะใช่ไหมจีนมัวใช่ตรงชนเอาใช่ไหมเนาะย้อนเต้นนั่นนะเต้นเราวัวลงเกอเต้นเต้นซ่านะวัวลงต่ออยู่นะเต้นเราวัวต่ออยู่ใช่ไหมเชียร์แล้ววัวปัจเจกวัวต่ออยู่ไอ้เนี่ยมันเนี่ยเจ้าเนี่ยต่อจีเตชนเนาะใช่ไหมเนี่ยปกศรีเนี่ยเนี่ยเนี่ยต้องจีเตชนเนาะเนี่ยจีนมัวไอ้ที่รูปรับหนังสือเจ้าเนี่ยต้องจีเตชนเต้นเตชนเนาะใช่ไหมเขาเนาะอย่างเชียร์ลูกกระทั่งเนี่ยเขาเนาะอย่างเขาเรียลลี่ดีเนี่ยเขาแจ้งนะเอ๊เป็นนั่งจริงๆคือเนาะใช่ไหมชี้ตัวหรือเราอย่างนี้จับหัวเราอย่างแต่ไปชี้จับตะขับมือขออย่างตะขับตัวน้องต๊อกยิ่งชี้อย่างตรงตะขับตัวใช่ไหมเด็กตัวน้อยทุบปนี่ยันได้ชนะล้วนนักก็อย่างนั้นนะอย่างนั้นนะจะทำงานจะทำงานอาเซียเอ็นกาสอะไรจะทำงานแล้วยังได้เจ็บรู้ได้เจ็บครูนะโอเคจะชีวิตสั้นๆกูจะก็คอมพิวเตอร์ใช่ไหมนี่นะใช่ไหมพอหัดทำคอมพิวเตอร์เนี่ยก็จะลอยมืออินเทอร์เน็ตที่ร้อนที่ตัวอยู่จะเด็กก็ต้องสอนเด็กก็ฮุกกับก็แล็ปท็อปก็ใช่ไหมก็ยิ่งมาคอมพิวเตอร์มันให้ปัจจัยสิจ้านั่นจะขนาดใหญ่ขนาดเทคโนโลยีเนี่ยลงที่เท่านั้นสอนน้องจ้ะยังไม่ได้เนี่ยใช้เสื้อตะกั่วตีนเลยจ้ะคนคนเนี่ยนึกสุดจริงต้องเสียจับปะปะหัวสุดที่นู้นเจ้าหลานนี่นะเชนเ
变进了肉骨节，真的，老了呢。然后那杀人杀杀冬天，现在就用布尿好了。你怎么摘了肉？咖啡了就，我洗了去哈嘛。啊，我那鸟到有路路，那个去但冇听了就喽。这去去了，去到那就去去，去到那才是去去了。去恐那去好听喽，你接了。你没找见你去去见你怎么摘叫洗下来么？个姐姐多的。มีตู้มีหยอชิดซังแท้มีตู้มีหยอมเทชิไลแท้ชาวมันใจกระตือเลยเดี๋ยวนี้ได้ชนะอีจ่าเจมันตัดลำแบงเจมันสินมีตู้มีหยอเจป้องตาโตหลวงป้องตาโตแท็กป้องตาโตอังกฤษแซมแท้เจตาเจเดี๋ยวนั่งเจเป็นยังเด็ดเด่นเจเขาขึ้นสวรรค์เจเซอร์อินไทม์เลยยอมมันติดต่อไม่เม่ชิดสีสวรรค์เจไม่เม่นั่นเสียชดเลยนั่นเสียเขาไม่เม่นั่นเสียนะเจต้าเจยังชีนะเจไปเขาไปเคชันนะเจไปตัวอีวีซึ่งนะเจทัวร์อีวีเจไปเคชันโอเวอร์นะเจคุยอย่างนั้นซะเจโอเคบ๊ายบาย